ఇంత పెద్ద డైరెక్టర్ అవ్వడానికి కారణం ఈ స్కూల్లో చదువుకోవడమే. ఈ స్కూల్లో చదువుకున్నాను కాబట్టి అది చదువంటే విరక్తి పుట్టింది. అందుకే నేను సినిమాల్లోకి వెళ్ళినా. లవ్ చేసి రారా వేరే వాళ్ళన్నా? కావ్యం లవ్ చేస్తున్నా. నువ్వురా? అమ్మ లవ్ చేస్తున్నా. కావ్య వాళ్ళమ్మనా? కోమల్ చాలా కష్టపడుతున్నాడు పాపం. కాకతీయ మెస్ లో ఫ్రై తీసుకో, సుబ్బయ్యలో పప్పు తీసుకో. నా చెల్లెల్ని వాడు ఎవడో పెళ్లి చేసుకుంటాడు, వాడిని బావా అనాలి. నాకు గలీజ్ అనిపిస్తుంది. మీ బావగారికి ఏమి ఇస్తున్నావు? నా నెక్స్ట్ సినిమాలో మంచి క్యారెక్టర్ ఇస్తున్నా సార్. బావమర్దిగా ఏమి ఇస్తున్నావు అని అడుగుతున్నాయ్యా. బావ క్యారెక్టర్ ఇస్తున్నా సార్. రోజు షూటింగ్ లాస్ట్ డేట్ కొట్టేయమంటారా? డైరెక్టర్నా? గుమ్మడికాయ అండి బాబు. నీ జాతకం ప్రకారం నువ్వు బతికేది 50 ఏళ్లే. ఇప్పుడు నీ ఏజ్ ఎంత? 51. దెబ్బడిపోయావు. ఏయ్, నేను ఇక్కడ లేనంత వరకే రా. నేను ఇక్కడ లేను. వన్స్ నేను వచ్చిన్నో నేను ఇక్కడనే ఉన్నట్టు. అంతే కదా బ్రో. తీస్తున్నారు ఫంకీ. వెరీ గుడ్, చాలా బాగుందమ్మా సినిమా. 2 times చూశాను. షారూఖ్ ఖాన్ అద్భుతంగా చేశాడు. అది డంకీ.